యోహాను సువార్త తిని ధ్యానం తొంగన్నాడు కదా. మరి నిన్నే యోహానుని గురించి యోహాను రాస్తో ఎంజోడే శిష్యుడత్త యోహాను రాస్తో ఎంజోరే యోహానుని గురించి తెలుసుకుంటాడు. నేడు యోహాను సువార్త తిని గురించి తెలుసుకుంటాడు. దానిని నన్ను మీకు పరిచయం తెగితాను. యోహాను సువార్త తిని యోహాను రాస్తుండు. అత్కు రాస్తది బెస్కే ఇంజర్ మనడూరుకు 60 నుంచి క్రీస్తు శకము 60 నుంచి 90 మధ్యతే రాస్తాడు చరిత్రకి వచ్చింది. అలాగే ఈ పుస్తకతే 21 అధ్యాయకు మంతకు యోహాను సువార్త ఇందని పుస్తకతే 21 అధ్యాయకు మంతకు అలాగే 879 వచ్చిన మంతకు అలాగే ఈ పుస్తకతే ముఖ్యమత్త వచనము. ఈ పుస్తకతే ముఖ్యంగా యోహాను రాస్తో కదా. యోహాను బారి రాస్తుండు దేవుడు బారాసి మీనుడు ఇంజరే కెత్తటానికి బెచ్చు చక్క మనకి తెలియనట్టుగా మనడు గనక ఓడుకు 20వ అధ్యాయతే ముఖ్యమత్త వచ్చిన తిని ఈ పుస్తకతే కేయితరు 20వ అధ్యాయము అలాగే 30-31 వచ్చినకిని కేయితరు. అలాగే ఈ పుస్తకం అంతగిన చాలా ప్రాముఖ్యమత్త వచ్చినము మనకందరికి గిన ఈ సర్వలోకత్కి గిన బెచ్చో దేవుడు ప్రేమాసిమినో ఎంజరు తోపిసని గొప్ప వచనము 3వ అధ్యాయము యోహాను సువార్తతే 3వ అధ్యాయము 16వ వచన తిని కేయితరు. అలాగే ఈ సువార్త అంతటి ఈ పుస్తకతే యోహాను సువార్త అయిందని పుస్తకతే మరి 21 అధ్యాయమైన ఎంజరికెత్తాను కదా. ఈ 21 అధ్యాయకిని ఒర్రొర అధ్యాయకి ఒర్రొర రుజువు తిని యోహాను తోపిస్తాడు మనడూడితాడు. దేవుడు బారాసిమినుడు మరి ఈ లోకత్కి ఒండు బారి వత్తుడు బాధాన్ని శంక వత్తుడు ఇత్త దానిని ఒర్రొర అధ్యాయకి ఒర్రొర రుజువు తోపిస్తాడు మనడు ఊడితాడు. అలాగే ఈ 21 అధ్యాయకమేనా కదా. వీటిని 21 అధ్యాయకిని మనడు 3 భాగకినిగా ఓడుకు మొన్నే దేవుడికి వచ్చినావు కదా. 21వ అధ్యాయకిని 3:7కు 21 కదా. మున్నటి 7 సూచనకు దేవుడు ఇక ఈ పుస్తకத்தை మనకి తోపిస్తాడు. అలాగే 7 మాటకు 7 సంభాషణకు తిరుతాడు దేవుడు. మనుషులకింతోటి తిరుతాడు మనడు ఊడితాడు. అలాగే ఈ పుస్తకతే యోహాను ఇందని ఈ పుస్తకతే మరి 7 సవాలుకు ఊడితాడు. 7 సవాలుకిత్కు దేవుడు నన్నే దేవుటి నాశమినను ఇక ఈ పని తొంగనది నన్నే ఎంజరే బెచ్చో అధికారతోటి తిరుతాడు. 7 సవాలుకు మనడు ఓడితాడు. అత్కు మనడు 7 సూచన కదా. సూచన ఇత్కు మత్తయి మార్కు లూకా ఈ సువార్తకిని దేవుడు అద్భుత తొంగతాటుగా ఓడితాడు. యోహాను మాత్రం చాలా ప్రత్యేకంగా రాస్తాడు మనడు ఊడితాడు. యోహానుకి వచ్చినావు కదా సూచన క్రియకు ఇంజర్ రాస్తుండు మనడు ఊడితాడు. మున్నే దేవుడు ఏత్తిని ద్రాక్ష రసతిని తుంగుతాడు ఊడితాడు. వాటిని సూచన క్రియ తుంగుతో దేవుడించుకిచ్చి యోహాను తిరిగిరు రాసురు వత్తుండు. అలాగే మరి 7 సూచనకు అలాగే 7 సవాలుకిత్కు నన్న దేవుడిని ఆసిమినను ఎంచుకెచ్చి దేవుడు నన్నే ఎంచుకెచ్చి చాలా అధికారంతోటి తిరుతాడు ఊడితాడు. అలాగే 7 మాట 7 సంభాషణ ఇత్కు తిరుతాటుగా మనడు ఊడితాడు. నికోదేమితోటే మనడు తిరియని విధాన తిని మనడు ఊడితాడు. సమరయ స్త్రీ ఇందని నాటోటితోటే దేవుడు ప్రత్యేకంగా ఒరితోటే
ತಿರ್ತಾಟು ಮನಡು ಉಡಿತಾಡು. ఈ 21 అధ్యాయకిని దేవుడు మనడు 3 భాగకినిగా ఊడుకు అగ్గ యోహాను రాస్త విధానము మనకి చక్కగా అర్థమైతే 7 సూచన క్రియకు అలాగే 7 సవాల్కింతోటే అలాగే 7 సంభాషణకింతోటే తిరుగుతాటుగా మనడు 21 అధ్యాయకిని ఊడితాడు. ఒక మాటకి ఎత్తవలిత్తుకు దేవుడు బారాసి మినుడు ఓండి లోకత్కి భారీ వత్తుండో బాధానికి వత్తుండో దానిని ఇంకా ఇంకా చాలా అర్థమాదనట్టుగా యోహాను రాస్తాడు. మనుషులకి ఇంకి బేలాకెత్కు అర్థమైతో దేవుడు యేసుదేవుడు ఈ లోకత్కి దేవుడు ఆసి వత్తో ఇంజరే బేలాకెత్కు అర్థమైతో ఇత్తదాన్ని వెచ్చో జాగ్రత్తగా మరి వెచ్చో ఆశతోటే భారత్తోటే యోహాను రాస్తాడు మనడు ఊడితాడు. ఈ లోకత్కి దేవుడు బారాసి మినుడు కెత్తటం సేంక 21 అధ్యాయకిని ఒరో అధ్యాయ అయితే ఒండు బారాసి మినుడు కెత్తటంకి యోహాను బెచ్చో ప్రయత్నం తుంకుతుండు. దానిని ప్రయత్నం ఇందని దానికన్నా చాలా రుజువు పరచడానికి దేవుడాసి మినుడు ఈ దేవుడు ఈండు ఈ మనుషుడికి సేంక నిత్య జీవం ఈదటానికి వత్తుండు ఇంచుకెచ్చి దేవుడు వత్త పందిని చాలా అథారిటీగా అధికారతోటే యోహాను రాస్తాడు మనడు ఊడితాడు. అందుసేంకే ఒరో అధ్యాయ అయితే ఉండు ఈ 21 అధ్యాయకిని 7 సూచన అలాగే 7 సవాల్కింతోటే 7 సంభాషణకింతోటే 21 రుజువుకింతోటే ఈ లోకత్కి దేవుడు బారాసి మినుడు కెత్తటానికి బెచ్చో సిద్ధపరిచి దేవుడు యోహానితోటే రాసిస్తాడు మనడు ఊడితాడు. అలాగే మీరు అనుకుండొచ్చు ఈ 21 అధ్యాయకే రాస్తో కదా, ఇంకా ఎక్కువ రాసి మందొచ్చు కదా, అగడి వరకే భారీ రాస్తో ఎంచుకెచ్చి అలాగే 7 సూచనకు అలాగే యోహాను 7 సవాల్కింతోటే 7 సంభాషణకింతోటే వీటితోటే భారీ 7 7 7 3 7కింతోటే భారీ రాస్తుండు ఇంచుకెచ్చి అనుకుండొచ్చు. అతుకు చరిత్రకి ఎత్తనది బాధ్యతకు 7 ఇందని ఆ నెంబరి యూదులకి ఇంకి చాలా ప్రాముఖ్యమత్త నెంబరి. అందుసేంకి ఆకే యూదులకి ఇంకి అలాగే 3 ఇందని నెంబరి ఆసియా ఖండత మందని మనుషులకి నత్త మనసేంక ఓండు ఈకే మనంకి ఆకే ఊరికి గిన దేవుడు బారాసి మినుడు ఎత్తటం సేంక యోహాను రాస్తాటుగా ఊరికి మనంకి ఈ దేవుటిని గూర్చి ఇంకా గొప్పగా ఉన్నతంగా దేవుటిని ఇంకా ఒండు బారాసి మినుడు కెత్తటానికి బెచ్చో దేవుటిని గొప్పగా తోపిస్తా శిష్యుడు యోహాను. అందుసేంకి 3 7కింతోటే 21 అధ్యాయకింతోటే రాస్తాం. ఇంకా మనడు కెత్తవలిత్తుకు యోహాను సువార్త మనడు ఆఖరి వచ్చిన తినే చదువుకు యోహానికి ఇతో కదా ఆఖరి అధ్యాయ అయితే ఆఖరి వచ్చిన తిని చదువుకు యోహాను అగడ వరకే భారీ రాస్తుండు ఇత్తదాని సంఖ్యన చాలా చక్కకైతో బాతకైతుండు ఊడటి 21 అధ్యాయ అయితే 25 వచ్చిన తినోడుకు యేసు చేసిన కార్యములు ఇంకను అనేకములు కలవు, వాటిలో ప్రతి దానిని వివరించి వ్రాసిన ఎడల అట్లు వ్రాయబడిన గ్రంథములకు భూలోకమైనను చాలదని నాకు తోచుచున్నది. యోహానుకి వచ్చినావు కదా, యోహాను 21 అధ్యాయకి రాసటానికి ఓనికి వరో ఉద్దేశం మిందే, దేవుడికి వరో ప్రత్యేక ప్రణాళిక ఇత్తది మిందే. అలాగే యోహాను చాలా స్పష్టంగా కెచ్చినాం ఓని సేంక ఇంకా దేవుడు యేసు దేవుడు ఈ లోకత్కి వాసి చాలా మెచ్చుకో కార్య తుంకుతుండు.
ಅಚ್ಚು ಕಾರ್ಯಕ್ಕೂ ಒಂದು ತುಂಗರು ವತ್ತುಂಡು ಅದಕ್ಕೂ వాటన్నిటినిగిన రాసవలితుకు వాటినన్నిటిని రాసవలితుకు ఈ భూలోకం అంతగిన ఆ పెయువో ఇంచుకెచ్చి చాలా గొప్ప మాట తిని యోహాను రాస్తాటు ఓడితాడు. నిజమే గదయ్యో, భారత్కు దేవుడు మహా గొప్ప సృష్టికర్త, ఓండు ಬೆಚ್ಚೋ ಶಕ್ತಿ ಗೆಲಕ್ತ దేవుడు. ఓని మాటతే ఈ లోకతినంతటినిగిన తుంక్త దేవుడు. ఓండు ఓని గురించి రాసవలిత్కి పుస్తక సర్పర్వో అలాగే బెచ్చుకు పుస్తక రాసుకనిగిన సర్పర్వో అందుసంకి ఈ మాట తిని గమనించి శిష్యుడత్త యోహాను రాసినో కదా, నన్న దేవుడు తుంక్త పణుగు రాసవలిత్కు అసలు ఈ భూలోకమంతగిన పెయ్యవో ఇంచుకెచ్చి అంతటిని దేవుడు ఆ మహా గొప్పతన తిని ఒర్రో మాటతే అంతగిన కూర్చి ఓండు తిరియరు మత్తాటు మనడు ఊడితాడు. ఓడటి అలాగే యోహాను సువార్త మరి ఓండు యోహాను రాస్తో అలాగే యోహాను సువార్త తిని మనడు 5 భాగకినిగా మనడు ఊడుకు 5 భాగకినిగా ఊడటి నేను నిన్నెత్కు యోహానిని గురించి తిరియరు వత్తడు. అలాగే నేను యోహాను సువార్తతే గురించి నన్ను కెచ్చినను ఆ పుస్తకము బెసికి రాస్తారు, బాదాన్ శంక రాస్తారు, అలాగే బారి రాస్తారు. అచ్చకి అధ్యాయకు బారి మీనకు దాంటి మందని దేవుడి ఉద్దేశం బాతది ఎత్త దాని శంక నన్ను కెచ్చరు వాసనని మీకు నాడితి నుంచి బహుశా ఈ నాడితి నుంచి ఈ యోహాను సువార్త ఇందని పుస్తకతిని మనడు ఇంకా చక్క నేర్చుకుంటుకటు, దేవుడి గురించి మనడు ఇంకా తెలుసుకుంటుకటు. ఈ యోహాను సువార్తతే 21 అధ్యాయకమేనా కదా. ఈ 21 అధ్యాయకిని మనడు గనక గమనించుకు 1వ అధ్యాయం నుండి 18వ వచనం వరకు గనక మనడు ఊడుకు అగ్గ దేవుటే మర్రిగా దేవుడి లోకతికి దేవుడు బారాసిమినుడు దేవుడు కుమారుడుగా ఈ లోకతికి ఓండు వత్తో ఎంజరే ఓండు మనుషుడు అయ్యో అలాగే ఈ లోకతికి మందని ఓండు ఈ లోకతికి దేవుడుగా దిగి వత్తుండు. అలాగే ఓండు దైవ మానవుడు ఇంచుకెచ్చి యోహాను రాసరు వత్తుడు. 1వ అధ్యాయం నుండి 1వ అధ్యాయము 1వ వచనం తగడ నుంచి 18 వచనకిని మనడు ఊడుకు. అలాగే మున్నటి అధ్యాయతే 19వ వచనం తగడ నుండి మనడు 4వ అధ్యాయము అంతగిన 54 వచనమేనా కదా. 54వ వచనం వరకు గిన మనడు ఊడుకు అగ్గా దేవుడు ఈ లోకతే ఓండు అందరి మధ్యతే ఓండు సేవతిని ప్రారంభం తుంగుతాటుగా మనుషులకి మధ్యతే ఈ లోకతే మనందరి మధ్యతిగిన ఓండు ఓని పందిని ప్రారంభం తుంగుతాటుగా పని తుంగుతాటుగా ఓని పరిచర్య ఇత్తది మొదలత్తాట మనడు ఊడితాడు. అలాగే 5వ అధ్యాయ తగడ నుంచి 12 అధ్యాయ గనక మనడు ఊడుకు దేవుటే కుమారుడత్త ఓనిని జనము వ్యతిరేకించని విధానతిని మనడు ఊడితాడు. 5వ అధ్యాయ తగడ నుండి 12 అధ్యాయకిని. అలాగే నన్ను కెత్తను కదా 5 భాగకినిగా మనడు ఈ పుస్తకతిని గమనించవచ్చు, ధ్యానం తుంగొచ్చు, చదవచ్చు ఇంజరే. 4వ భాగత మనడు ఊడుకు 13వ అధ్యాయ తగడ నుండి 17వ అధ్యాయ వరకే దేవుడు శిష్యులకి ఓని శిష్యులకి బలపరుస్తాటుగా మనడు ఊడితాడు. ఓరిని దేవుడు ఇంకా ఈ లోకతిని విడిచి అయ్యనగ్గ తండ్రి తగ్గదాయని సమయం ఎత్తది వాస్తుంది కనుక అగ్గ దిమ్మిరని ఆ సమయము వాస్తుంది కనుక ఓరు బేల మందవలే ఇత్తది, ఓరు బేల ఈ లోకతే ఓని పందిని తొంగవలే ఇత్తది, ఓరిని దేవుడు బెచ్చగానో ఆదరిస్తాటుగా మనడు ఆ అధ్యాయకి 13 అధ్యాయ తగ నుండి 17వ అధ్యాయ వరకు మనడు ఊడితాడు. అలాగే 5వ భాగతే మనడు ఊడుకు దేవుడు 18వ అధ్యాయ తగ నుండి 21వ అధ్యాయం 21 అధ్యాయ కదా. ఈ అధ్యాయకిని మనడు ఊడితాడు.
ఓని సిలువ మరణత గురించి, ఓని పునరుద్ధానత గురించి, ఓని గిరుడ్డి ఒండు డొలి తాయటం గురించి, గిరుడ్డి తేదటం గురించి, అలాగే ఒండు అయ్యనగ దిమ్మిరటం గురించి మనడు తెలుసుకుంటాడు. యోహాను సువార్త తిని దేవుడు బెచ్చో యోహాను సక్క మనకి అందిస్తాడు, మనడు ఊడితాడు. మరి ఈ యోహాను సువార్త తిని దేవుడు మనకి ఈదటంలో, యోహానుతోటి రాసిష్టంలో చాలా దేవుడి ఉద్దేశము, దేవుడి ప్రణాళిక చాలా గొప్పంగా మిందే. యోహాను సువార్త తిని రాసటానికి యోహాను కెత్తన మాట బాధ్యతకు ఆదిత్య దేవుడు బారాసి మొత్తంలో దానిని జ్ఞాపకం తుంగటి యోహాను సువార్త రాసటానికి యోహాను కెత్త మాట బాధ్యతకు ఆదిత్య దేవుడు బారాసి మొత్తడు ఓండు బారాసి మినుడు బారాసి మొత్తండు దాని శంక రాసరు వత్తండు. అలాగే మరి ఓండు మనకి బాత ఈతుండో వారి వత్తుండో దాని గురించి గిన ఓండు బారాసి మత్తుండో బాత ఈతుండో బాదానికి ఇక వత్తుండో ఈ లోకత్కి దాని శంక చాలా స్పష్టముగా యోహాను రాస్తుండు. మరి యోహాను పుస్తకతి మందని ఈ గొప్ప దేవుడి కార్యకు, అలాగే దేవుడి గొప్పతన తిని యోహాను ఇచ్చు ప్రయత్నం తుంగుతో కదా ఆ మహా గొప్ప దేవుడిని మువ్వురు రాస్త తర్వాత యోహాను రాస్త పుస్తక చాలా చివరతే రాస్తాడు, మనడు చరిత్రతే గమనిస్తాడు. మరి నేడు యోహాను సువార్తని గురించి పరిచయం మనడు క్యాన్సర్ మినడు నాడి మనడు దీని గురించి మున్నటి అధ్యాయ దగ్గర నుంచి 21 అధ్యాయం కూడా ధ్యానం తొంకటు యోహాను రాస్త విధానతిని మీరు చదవటి, అలాగే మనందరూ కలిసిగిన నేర్చుకుంటుకటు. దేవుడు మనకి నేర్పిసిన దేవుడు గనక ఓని కాలికినగ కుద్దుకోండు బారాసి మినడు వెచ్చు అద్భుతముగా మనకి అర్థమైతే దేవుడి సహాయతిని కోరరు గనక ఓని వాక్యతిని చదువుకు నేర్చుకుండటానికి ఓనగ కొద్దుకు చాలా చక్కటి జ్ఞాన తినీశ్వరే ఓండు బారాసి మినడో మనకి నేర్పితుండు. దేవుడి సహాయం వెళ్ళకుండా, దేవుడే ఆత్మ సహాయం ఇత్తదిల్లకోకుండా నేర్చుకుండవలించరే అనుకుంటామో ఇల్లు పోతే మరి ఇంకొక విధంగా అనాలోచితంగా నేర్చుకుండవాలనుకుంటుకు మనకి అర్థం అయ్యో. దేవుడి కాలికినగ బెస్కెడికి యోహాను కంఠపదముగా చాలా గొప్పగా దేవుడు బారాసిమినుడు ఇందాన్ని వాక్యమాసమినో ఇంజర్కెచ్చరు వత్తో కదా ఆ వాక్యమాస మత్త దేవుటిని మనడు ధ్యానం తుంగనస్కే చాలా జాగ్రత్తగా దేవుడి సహాయతిని కోరరే నేర్చుకుట్టుకు చక్కగా దేవుడు మనడు బారాసిమినడు, మన దేవుడు బారాసిమినుడు, ఈ లోకం బారాసిమిందో దాని శంక మనకి అద్భుతమత్త ఆ మాట నేర్పిసరే ఓని రాజ్య శంక ఈ లోకతి మనడు బేల బతకవలైందని దాని శంక నేర్పిసరే అందరికీ నేర్పని ఓరిగా మనని తాస్తుడు, అలా మనకి సహాయం తుంగితుండు. మరి యోహానుకి ఎత్తాటుగా దేవుడు తుంగత కార్యకు ఈ లోకతే పెచ్చుకోమి నాకు, కానీ అవంతా రాసవలితుకు ఈ భూలోకమే పెయ్యవో ఇంచరే ఆఖరి మాటతికెచ్చి యోహాను ముగిస్తుండు. మరి అందుసే ఇంకా కొన్ని రాస్తుండు బేవత్కు బేలాకెత్కు ఈ మనుషులకి ఇంకి అర్థమైతో బేల రాసుకు ఒండు తుంక్త కార్యకు చాలా మినా కానీ యోహాను ఎంచుకుట్ర కొన్ని కార్యకు యోహాను రాసురు వత్తుండు. అవు ఈ లోకతికి దేవుడు బారాసి మినడు తెలియతే రాసుకు వీటిని రాసుకు ఈ మనుషులకు అర్థం తుంగితోరు ఇంచుకెచ్చి యోహాను కొన్నిటి గురించి మాత్రమే రాస్తాను ఇంజుకెచ్చును. మరి దేవుడి జ్ఞానము దేవుడు నడిపిస్తరే యోహానికి, మరి యోహానిన్ తోటే రాసిస్తందుకి అచ్చు గొప్ప ప్రణాళిక మిందే కదా. నీ పొర్రో నా పొర్రొగిన దేవుడికి అచ్చే గొప్ప ప్రణాళిక మిందే. చదివి వాటిని మనడు ధ్యానం తుంగి మనడు బేలా మందవలో అందరికీ
ಬೇಲಾ ಓನಿನಿ ಅಂದಿಸುವಲು అసలు మా దేవుడు ఈ దేవుడు బారాసిమినుడు వెచ్చో ధైర్యంగా ఈ లోకతికి కెత్తటంతికి ఆ యోహాను తోటి దేవుడు రాసిస్తాడు. యోహాను సువార్త చదవటి వాళ్ళకి దేవుడు బారాసిమినుడు తెలుసుకుని అందరు మునిగిన ధైర్యంగా దేవుడు బారాసిమినుడు కెత్తటంతికి నెత్తకటు అందరికి కెత్తకటు కెచ్చరే ఈ దేవుటిని అందరికీ పంచకటు. చాలా తక్కువ సమయం మిందే కనుక ఇంకా టైం ఇత్తది మిందే నన్న చదివితనులే నాడి చదివితను ఇల్లు పోతే వాదన సంవత్సరం కొత్త సంవత్సరతే జనవరి నెలతే మున్నేటి తారీఖు నుండి చదవటం మొదలిస్తాను. ఈ సంవత్సరం అంతా ఇలా పెరికెడికి దెమ్మిరితేలే ఈ సంవత్సరం చదవనులే ఇందటంతకయ్యో ఇల్లు పోతే ఇంకొర నెలతో మొదలిస్తానులే ఇందటంతకయ్యో దేవుడు మాట దొరకతస్కే చదవటి ఇంచుకెచ్చి దేవుడికి ఎచ్చను ధ్యానం తుంకటు చదువుకటు దేవుడు మాట తిని అందరికి కెత్తకటు. మరి ఈ యోహాను సువార్త నేర్చుకుండటానికి దేవుడు కాలికినగ వాదని మీకు అందరికీ నా నిండు వందనకు. ఇంకా మీరు ప్రార్థన తుంగటి మనందరిగిన నేర్చుకుంటరే అందరికీ కెత్తకటు అందరిగిన ఈ దేవుటిని గురించి కెచ్చరే అందరినీ దేవుటగా నడిపిస్తందుకి పరిశుద్ధాత్మ దేవుడు మీకు నాకు తోడు మంచి మన నిచ్చిసి ఓని మున్ని నిచ్చిసి అందరిగిన తోపిస్తురే కొన్ని మాట తిని మనలో నుండి తోపిస్తందుకి దేవుడు ఇష్టపరచునో అందుకనే మనకి నేర్పిస్తునో నేర్చుకుంటుకటు కనుపిమ్ముటు. యేసయ్యా మీకు వందనకయ్యా ఇతో ప్రవ్వా. మరి నిన్నే యోహానుని గురించి తెలుసుకుంటారు వత్తము. నేడు యోహాను సువార్త గురించి దానిని బేలాత్కు దానికి రాస్తురు భారీ యోహాను రాస్తుండు దాని సేంక తెలుసుకుని జరవత్తం బిస్కి రాస్తుండు ఇంచుకెచ్చి తెలుసుకుని జరవత్తం. అయ్యా నాటి నుంచి మమ్మ ఇంకా నేర్చుకుండటానికి నీ కాలికి నాకు కుద్దునం మాకు నేర్పించరే నాయన ఇద్దు యేసయ్యా అందరికి గిన్న నేర్పిస్తాను పిల్లనగా ఈ మాట క్యాన్సని నీ పిల్లనందరిని గిన్న తాసయించరే అయ్యా నీ పిల్లనందరిని దీవిసా ఊరికి మందని అవసరకు అక్కరతుకు అంతగిన ఎరగ్ద దేవుటిని తీర్చొరే సహాయం తుంగొరే ధైర్య తినేశ్వరే పరిశుద్ధాత్మతోటి ఊరిని నిమ్మ నడిపిసించరే అయ్యా ఇద్దు ప్రవ్వా నిమ్మే నీ పిల్లంకి సాయం తుంగొరు మున్నడికి నడిపిసించరే ఈ మాట అంతా యేసయ్య పెదరిది తలుపురమినం తండ్రి ఆమేన్.